자녀들은 구원받았을 때 이미 모든 축복과 응답을 받았습니다. 神様の子供たちは救われた時にもうすべての祝福と答えを受けました。 그 믿음대로 그 응답이 되어집니다. それを信じる信仰通りに実際にも答えられます。 그런 망상이나 어떤 적극적인 의식이 아니라 그런 신념도 아니고 약속입니다. 하나님의 약속. それはただの強がりでもないし、ポジティブシンキングでもないし、思い込みでもありません。実際の神様の約束です。 이스라엘 백성들을 애굽에서 구원할 때는 이미 가나안 땅을 다 모든 축복을 예비해 놨었습니다. というのも、神様がイスラエルの民をエジプトから救い出した時には、すでにカナンの地を与えることをすべて約束されていました。 거기에 들어가서 모든 것을 누리고 하나님 나라를 세우는 것은 오직 필요한 것은 믿음뿐이었습니다. ですからカナンの地に入って神の国を建ててすべてを味わうために必要なのは、他は神様がすべて備えられたので、あとは信仰だけでした。 근데 이스라엘 백성들이 이 믿음이 없어가지고 불신앙하다가 그 축복을 놓치고 말았습니다. ですがイスラエルの民たちはその信仰がなくて不信仰しながらそれらの祝福をすべて逃してしまいます。 오늘의 민수기는 거기에 대한 교훈이고 하나님의 목적은 우리에게 믿음을 회복시키려고 하는 것입니다. 今日読んだ民数記はそれに対する教訓です。そして神様の目的は私たちが信仰を回復することです。 우리는 정말 믿음만 있으면 일본 복음화, 세계 복음화 하나님이 하시도록 하십니다. 私たちは本当に信仰さえあれば、あとは日本福音化、世界福音化は神様がなさいます。 우리에게 믿음만 있으면은 하나님이 다 예비해 놨기 때문에 그 뜻이 이루어지시는 것입니다. 私たちに信仰さえあれば、あとは神様がすべて備えられましたので、すべて成し遂げられます。 그래서 우리가 할 것은 우리의 불신앙만 치유하면 됩니다. ですから私たちのすべきことは、私たちの不信仰を癒すことです。 그래서 오늘 민수기를 통해서 우리의 불신앙을 치유하자는 제목으로 말씀을 전합니다. ですから今日の民数記は不信仰を癒しましょうというタイトルです。 이 이스라엘 백성들이 불신앙할 수밖에 없는 그런 이유와 조건들이 많이 있었습니다. このイスラエルの民たちは不信仰するしかなかった状況であったことは確かにそうです。 약속은 가나안 땅을 주시겠다고 약속했지만 현실은 그 가나안 땅에 가는 동안에 여러 가지 문제들이 많이 있었습니다. 神様がカナンの地を与えるとは約束されましたが、そのカナンの地までの道のりの中でいろんな問題や障害がありました。 먼저 광야이기 때문에 물이 없었습니다. まずそれまでの道のりは荒野ですから、そもそも水さえありません。 또 광야이기 때문에 먹을 것이 없었습니다. 荒野ですから食べ物もありません。 그래서 그 물 먹을 것 때문에 계속 불평과 불만과 원망을 했던 것입니다. ですから水がない、食べ物がないと不平不満、つぶやきをします。 인간은 살기 위해서는 물이 필요하고 먹을 것이 필요합니다. 確かに人間は生きていくためには水と食べ物は不可欠です。 그게 없으면 죽을 수밖에 없습니다. 水と食べ物がなかったら死ぬしかないでしょう。 내 생명과 관계되고 가족의 생명과 관계되기 때문에 당연히 불신앙을 할 수밖에 없었습니다. 自分の命と直結しているし、自分の家族とも直結している話なので、そういったことに対して揺れて不信仰するしかないのは確かでした。 현실은 그렇게처럼 보이지만 하나님은 절대 그 이스라엘 백성들을 죽이지 않고 멸망시키지 않습니다. ですが現実はそうであったとしても、神様は決してイスラエルの民たちを見殺しにすることはなさいません。 믿었으면 됐는데 믿지 않고 불평, 불만, 원망을 했던 것입니다. だから神様がやってくださると信じればよかったんですが、そのことを信じないで見える現実の前で不平不満して不信仰してしまったのです。 하나님도 다 알았어요. 다 아시고 인도하시는 것입니다. 神様は今そういったものがない環境であることを全部ご存知の上で導かれています。 우리도 현실을 보고 우리 문제를만 보고 불평하고 불신앙할 수밖에 없는 그런 것들이 많이 있습니다. 同じように私たちもどうしても現実を見ると不信仰してしまうしかない、そういった状況がたくさんあります。 하나님 다 아십니다. ですが神様は全てご存知です。 우리의 지금 문제의 어려움 다 아시는 것입니다. 今私たちにどういう問題があるか、どういう苦しみがあるか、全てご存知です。 건강의 문제도 알 것이고 경제 문제도 알고 자녀 문제 또 산업의 문제 다 알고 계십니다. 私たちの健康上の問題、子どもの問題、ビジネスの問題、仕事の問題、全てご存知です。 그것을 몰라서 하나님이 모른 척이 아니라 계획이 있습니다. 神様がそういった問題があることを知らないで知らんぷりしているわけではなく、すべてそういった現実に神様のご計画があります。 우리들의 신앙을 키우게 하는 것입니다. 私たちの信仰を育てるためです。 믿음을 키우게 하는 것이에요. 私たちの信仰を強めるためです。 그 목적을 위해서 하나님이
그런 것들을 허락하시는 것입니다. そのような目的を果たすために、神様が時には目に見える問題や現実をお許しになることがあります。 그 믿음으로 들어가도록 하기 위해서. その信仰でカナンの地に入らせるためです。 우리가 일본 복음 어떻게 해요? 믿음이에요, 믿음. 実際どうやって私たちが日本福音化をしますか？ただ信仰だけです。 어떻게 하면 세계 복음화 이룰 수 있습니까? 믿음이에요. どうやって世界福音化できますか？ただ信仰です。 그 믿음을 키우려고 하나님께서 여러 가지 문제도 허락하시고 여러 가지로 어려움도 주시는 것입니다. ですからその信仰を育てるために神様が時には私たちに問題を与えたり苦しみを与えることもされます。 이스라엘 백성들에게 여러 가지 문제가 있었지만은 그것을 그때마다 믿음으로 승리한 것이 아니라 불평, 불만 이런 불신앙으로 자꾸 무너졌습니다. 神様はあえてイスラエルのために問題が来るように許されたのですが、イスラエルの民たちはその度に信仰で勝利するのではなく、その都度不信仰してつぶやいてしまいます。 예, 결정적인 그들의 불신앙은 가나안 땅에 들어가기 전에 이스라엘 백성들이 12부족이 있는데 그 12명을 부족 중에 대표자 한 명씩을 뽑아서 12명을 보냈습니다. そして決定的な不信仰がありました。カナンの地が目の前というカデシュバルネアに着いたときに、このカナンの地を偵察しようということで、それぞれ10部族の中から1人ずつ代表者を選びます。 그들이 40일 동안 정탐을 하고 돌아와서 보고를 합니다. その代表者の石膏たちが10日間の間それぞれ偵察をして、そして戻ってきては報告をします。 그 땅은 정말 기름지고 젖과 꿀이 흐르는 땅인데 거기 살는 사람들은 아주 크기 때문에 아주 강하기 때문에 우리는 들어갈 수 없다고 그렇게 말을 합니다. 12人のうち10人はこう言いました。確かにカナンの地は豊かでまさに乳と蜜の流れる地ですが、そこに住み着いている先住民たちはあまりにも強大で、私たちは彼らに比べるとイナゴのようです。 그래서 그 말을 들은 10명의 말을 들은 이 이스라엘 백성들은 밤새도록 하나님을 원망하고 모세를 원망하면서 부르짖었습니다. その10人の報告を聞いたイスラエルの民たちは一晩中嘆き通しながら神様を恨み、モーセを恨み、どうして私たちをこんなところに連れてきたんだと嘆き悲しみます。 그게 10번이나 그렇게 기록되어 있습니다. その不信仰が10回もであったと書いてあります。 이번뿐만 아니라 이제까지 10번. 그럼 10번이라는 말은 많다는 것이 아주 많아 늘 했다는 얘기입니다. つまりこのカデシュバルネアでの不信仰が初めてではなく、それまでに10回もあった。そして10回もっていうのは本当に10回ではなく、それまで数えきれないくらいたくさん不信仰していたということです。 민수기 14장 22절에 그렇게 기록되었어요. 民数記14章の22節に書いてある通りです。 하나님께서는 20세 미만만 들어가고 20세 이상은 이제 가나안 땅에 들어갈 수 없다고 그렇게 말씀하셨습니다. そこで神様は私につぶやいた者たちの中で20歳以上の者は入ることができない。みんなカナンの荒地でカナンの地に入ることができず死ぬんだと言われました。 그래서 하나님께서 광야에서 40년 동안을 그냥 방황하도록 인도하시는 것입니다. そして神様はカナンの地に入ることを許さず40年間荒野をさまようようにされます。 그래서 예를 들어서 뭐 40살 먹었던 사람은 80살이 됐고 そして40年さまよいますから当時40歳だったものは80歳になります。 그래서 이제 다 20세 이상은 거의 다 죽고 이제 가나안 땅에 들어갈 시간표가 되어서 인도받고 있는 중에 또 이스라엘 백성을 또 불신앙을 하는 사건이 오늘 본문의 내용입니다. ですから当時20歳以上だったものは40年の歳月の間でほとんど死んで世代交代がされ、またいよいよカナンの地に入ろうという時に不信仰してしまった。それが今日の21章です。 불신앙 때문에 가나안 땅에 못 들어가고 불신앙 때문에 다 많은 사람들이 죽었다는 것을 알면서도 또 불신앙을 또 하는 거예요. 彼らは不信仰のせいでカナンの地に入れず、不信仰のせいで多くの者たちが荒野で死んだということを知っていながらもまた不信仰してしまうのです。 가나안 땅에 들어가면 다 준비됐어요. 食べ物も飲むものもカナンの地に入れば全て備えられています。 이 광야는 불편한 것이 많이 있어요. 荒野は不便であるしかありません。 그러나 하나님께서는 책임져 주신다는 것을 또 믿어야 합니다. ですがその歳月の中でも神様は全部守ってくださった。だから信じなければなりませんでした。 그런데 불평불만만 하는 で 것입니다. すが食べ物のことで不平不満ばかりしているわけです。 그래서 하나님께서 이 불뱀을 보내가지고 물개에서 그들을 죽였습니다. そこで神様は燃える蛇を送り、そして民たちは噛まれて死んでしまいます。 실제로 보면은 그때 백성들이 이제 이 회개를 합니다. その時になってイスラエルの民たちは悔い改めをします。 백성이 모세에게 이르되
이르러 말하되 우리가 여호와와 당신을 향하여 원망함으로 범죄하였사오니 여호와께 기도하여 이 뱀들을 우리에게서 떠나게 하소서. 모세가 백성을 위하여 기도하며 여호와께서 모세에게 이르시되 불뱀을 만들어 장대 위에 매달아라. 물린 자마다 그것을 보면 살리라. 7節からです。民はモーセのところに来ていった。私たちは主とあなたに非難して罪を犯しました。どうか蛇を私たちから取り去ってくださるよう主に祈ってください。モーセは民のために祈った。すると主はモーセに仰せられた。あなたは燃える蛇を作り、それを旗竿の上につけよう。すべて噛まれた者はそれを仰ぎ見れば生きる。 또 9절에 모세가 그 놋뱀을 만들어 장대 위에 다니 뱀에게 물린 자가 놋뱀을 쳐다본즉 모두 살더라. モーセは一つの青銅の蛇を作り、それを旗竿の上につけた。もし蛇が人を噛んでも、その者が青銅の蛇を仰ぎ見ると生きた。 그게 복음입니다. これが福音です。 이 민수기에서 복음은 이 8절 9절입니다. 民数記での福音の方はこの8節と9節です。 우리는 본능적으로 불신앙하는 사람들이에요. 私たちは本能的に不信仰するしかありません。 그러나 하나님께서는 우리를 살리려고 바로 이 놋뱀 대신 그리스도를 보내주셔서 그리스도가 십자가에 죽게 하셨습니다. ですが神様は不信仰で死ぬしかない私たちを救うために青銅の蛇、すなわちキリストを使わして私たちの代わりに死なせました。 우리 체질로는 절대 세계복음화 할 수 없어요. また私たちのこの不信仰の体質では絶対に世界福音化はできません。 절대 우리 체질로서는 하나님을 기쁘게 할 수 없어요. 私たちのこの不信仰の体質では決して神に喜ばれることができま 그래서 せん。 그리스도가 십자가에 달리신 것입니다. ですから私たちの代わりにキリストが十字架につけられました。 그게 복음입니다. これが福音です。 주님께서 우리 이 놋뱀이 되어서 우리를 살리셨습니다. キリストが青銅の蛇となって私たちを救ってくださいました。 그래서 정말 일본 복음화 세계복음화 하도록 そして本当に日本福音化、世界福音化ができるように 우리는 불신앙의 체질이에요. 私たちは不信仰の体質です。 그러니까 그리스도를 바라봐야 합니다. だからキリストを見上げなければなりま 그래서 せん。 그리스도가 필요합니다. ですから私たちにキリストが必要です。 그래서 요한복음 3장 14절에서 16절 유명한 이 성경 구절이죠. ですからヨハネ3章14節から16節は有名な聖書箇所ですね。 모세가 광야에서 뱀을 든 것 같이 인자도 들려하리니 이는 그를 믿는 자마다 영생을 얻게 하려 하심이라. モーセが荒野で蛇をあげたように人の子もまたあげられなければなりません。それは信じる者が皆人の子にあって永遠の命を持つためです。 하나님의 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 그를 믿는 자마다 멸망하지 않고 영생을 얻게 하려 하심이라. 神は実にその一人子をお与えになったほどによう愛された。それは御子を信じる者が一人として滅びることなく永遠の命を持つためである。 아주 유명한 말씀입니다. 그 말씀의 전제가 바로 모세의 놋뱀 사건 얘기를 주님이 말씀하셨어요. ヨハネ3章16節はとても有名な箇所ですね。これがどういう脈絡で出てきたのかというと、イエス様がモーセの青銅の蛇に触れながらこれが私ですと言われたのです。 우리들의 불신앙 때문에 죽을 수밖에 없는데 세계복음화 할 수 없고 일본복음화는커녕 죽을 수밖에 없는데 주님이 대신 십자가에서 놋뱀처럼 달리셨습니다. 私たちはこの不信仰の体質のせいでそもそも救われることもできないし、日本福音化、世界福音化もとてもできないものですが、そんな私たちの代わりにイエス様が青銅の蛇のように十字架にかけられました。 마틴 루터는 이 성경 구절을 이렇게 설명했어요. ルターはこの聖書箇所をこのように注釈しています。 이 불뱀은 사탄을 말한다. 噛みつく燃える蛇とは悪魔のことだ。 이 사탄은 자꾸 불신앙하게 만들어서 죽게 만듭니다. 悪魔は私たちを不信仰させて滅ぼそうとします。 우리를 멸망시키는 것이 사탄의 일이에요. 私たちを滅ぼすのがサタンの仕業です。 불신앙을 자꾸 심는 거예요. その方法として私たちに不信仰を植え付けます。 그러나 그리스도는 이 놋뱀이 되어서 그 불신앙하는 이 사탄을 멸하시고 우리를 구원하십니다. ですがキリストは青銅の蛇となって私たちに不信仰を与える燃える蛇、悪魔を滅ぼし私たちを救い出してくださいました。 교회에 나고야 교회 입구에 보면은 루터의 설교를 가지고 그림을 그리는 그림이 있습니다. 名古屋教会の入り口を見るとこのルターの説教をテーマに描いた絵画が飾られています。 그 복음과 율법이라는 제목인데 タイトルは福音と立法ですが 그 예수님이 십자가에 달린 것도 있고 또 이 놋뱀이 달려 있는 그림이 있습니다. そこにはイエス様が十字架につけられた姿もありますし、また青銅の蛇の姿もあります。
그 예수님께서 노뱀처럼 달려가지고 십자가에 달리시고 부활하심으로 사탄의 머리가 부서졌습니다. イエス様が聖堂の蛇のように十字架につけられ死なれ復活したことによって悪魔サタンの頭が打ち砕かれました。 여러분 우리가 내가 불신앙한다 나는 자꾸 불신앙이 잘 걸린다 할 수 없는 거예요. 우리 체질이 그렇습니다. 皆さんがまた不信仰してしまった、もう私はどうしようもない、仕方ありません。私たちはそういう大切ですから。 그게 인간입니다. それが人間です。 그게 창세기 3장부터 시작된 인간이에요. 創世記3章から生まれた人間の姿です。 그러나 우리 해답은 그리스도를 바라보는 것입니다. ですがそのような私たちにとっての回答はキリストを見上げることです。 자꾸 그리스도를 바라보는 거예요. ですから何度も都度キリストを見上げてくだ 그리스도 さい。 복음을 믿는 것입니다. キリストの福音を信じることです。 그리스도 믿으면 사는 거예요. キリストを信じると生きることができます。 그리스도 믿으면 승리하는 것입니다. キリストを信じれば勝利します。 아멘. 그래서 히브리서 12장 2절에는 ですからヘブル12章2節には 믿음의 주요 또 온전하게 하시는 이인 예수를 바라보자. 그는 그 앞에 있는 기쁨을 위하여 십자가를 참으사 부끄러움을 개의치 아니하셨더니 하나님 보좌 우편에 앉으셨느니라. 信仰の創始者であり完成者であるイエスから目を離さないでいなさい。イエスはご自分の前に置かれた喜びのゆえに恥ずかしみをものともせずに十字架を忍び神の御座の右に着座されました。 신앙의 완전한 완성자입니다. このイエス・キリストが私たちの信仰を創始してくださり完成してくださいます。 예수 그리스도만 온전한 믿음을 가진 하나님이십니다. ただキリストだけが完全な信仰の完成者です。 그 완전하신 이 믿음의 소유자이신 예수 그리스도께서 우리를 위해서 죽으심으로 우리가 그 믿음을 가진 자로 인정을 받은 것입니다. 信仰の創始者であり完成者であるキリストが私たちの代わりに十字架で死んでくださったことによって私たちの信仰も完全とみなされました。 그리고 믿음을 자꾸 우리에게 주세요. そして実際私たちに信仰をくださいます。 그게 희한한 비밀이에요. これは本当に不思議な奥義です。 자꾸 율법을 생각하면 믿음이 생기지 않는데 예수 그리스도를 믿으면은 예수 그리스도 복음을 생각하면 자꾸 믿음이 생깁니다. 立法的に考えると信仰は生まれないのですが、このイエス・キリストの福音を思うとき信仰が生まれます。 이렇게 믿음만 있으면 되는 것입니다. 信仰さえあればなります。 어떻게 하면 응답받습니까? 믿음만 있으면 돼요. どうすれば答えを受けるんですか？信仰があれば受けます。 어떻게 하면 정말 서밋이 됩니까? 믿음만 있으면 됩니다. どうすれば癒されてサミットになりますか？信仰があればなります。 예수님께서도 취할 때도 고쳐주고 믿으라고 한 게 아니었어요. イエス様も人々を癒すときに治してあげてから信じなさいとは言われませんでした。 아직 고치지 않았어요. 그런데 그 믿음으로 네 믿음으로 네가 구원받았다. まだ治していないんです。治っていません。ですがあなたの信仰があなたを救ったと言われます。 네 믿음이 너를 구했다. あなたの信仰がまだ治ってないけれども治るというあなたの信仰があなたを救った。 주님의 완전의 해결자라는 것을 믿었습니다. イエス・キリストが本当に完全な解決者だと信じたので癒されました。 자기를 보면 낙심하고 한심스러운 게 많아요. 自分の姿を見ると落胆して失望するばかりです。 나를 보면 안 돼요. だから自分を見てはいけません。 주님을 바라봅시다. 主を見上げましょう。 주님이 십자가에서 다 이루었어요. キリストから目を離さないでください。キリストが十字架で完成されました。 그래서 첫 번째 대지가 그 노뱀 되신 그리스도. ですからこれまでの一つ目は聖堂の蛇であるキリストです。 민수기에서 핵심이 거기에요. 民数記のコアはここです。 정말 노뱀이 되어서 우리를 완전히 불신앙한 우리를 구원하시고 가나안 땅에 들어가게 하신다. キリストが聖堂の蛇となって私たちを救い出してくださり、またカナンの地に入らせてくださいます。 우리가 할 것은 그리스도만 믿으면 되는 で 것이죠. すから私たちのすべきことはあとはキリストだけを信じることです。 두 번째 그러면은요 자꾸 확신 생겨져요. すると二つ目、確信が生まれます。 믿음이 있다는 것은 이제 확신이 나타나는 거예요. 信仰が生まれるとそれが揺らぎない確信につながっていきます。 주님이 나와 함께 하시고 나를 인도하신다. このキリストが私と共にいて私を導いてくださる。 이유가 뭡니까? 그리스도를 믿으니까. なぜでしょうか？私がキリストを信じているから。 그리스도를 믿으니까. 私がキリストを信じているから。 그래서 구원해 주시고 함께 하시고 우리를 인도하십니다. だからこのキリストは私を救っただけではなく共にいて導いてくださいます。 요한복음 14장 26절에 17절에 성령을 보내주셔서 성령 우리를 인도해 주십니다. ヨハネ14章26節から27節を見てみると助け主として聖霊様を使わして聖霊様が導いてくださいます。 다윗이 흔들리지 않았던 것은 주님이 하나님이 자기와 함께 하시고 목자가 되었다는 것을 믿었습니다. ダビデがあれほどの危機の状況の中でも揺れなかったのはキリストが主が私の羊飼いであり私を完璧に導かれると信じていたからです。 현실은 완전히 사울 왕이 자기를 죽이려고 여러 차례 자기를 추격해 왔습니다. 現実はどうだったでしょうか。サウル王が一国の王が自分を指名手配して最後まで殺そうと追いかけ回していました。 근데
타유서는 이런 시를 썼습니다. 여호와는 나의 목자이시니 내게 부족함이 없으리로다. 그가 나를 푸른 풀밭에 누이시며 쉴만한 물가로 인도하시는도다. 내 영혼을 소생시키고 자기 이름을 위하여 의의 길로 인도하시는도다. そんな中でダビデの告白です。主は私の羊飼い、私は乏しいことがありません。主は私を緑の牧場に伏させ、憩いの水のほとりに伴われます。主は私の魂を生き返らせ、皆のために私を義の道に導かれます。 주님이 나와 함께 하시고 인도하신다. 主が私と共にいてくださって導いてくださる。 그 믿음을 가진 것은 다윗이었고 この確信を持っていたのがダビデです。 사울 왕은 전혀 그런 믿음과 확신이 없었어요. ですがサウル王はこのような確信が全くありませんでした。 완전히 사탄의 영이 잡혀가지고 염려와 근심과 이런 불안만 있었어요. ですから結局は悪魔の霊、災いの霊に疲れてしまって不安、不信、恐れ、こういったものでいっぱいになってしまいました。 복음을 안 믿었어요. 福音を信じませんでした。 다윗은 복음을 믿었습니다. ですがダビデは福音を信じました。 복음 안에 있는 축복을 믿었어요. 함께 하신다. 福音の中にある祝福も信じました。主が私と共におら 나를 れる。 인도하신다. 私を導かれる。 우리 사실적으로 성령이 우리 안에서 내주하시고 인도하십니다. これは事実です。聖霊様が私と共にいて内住し導かれます。 그리고 반드시 승리하게 해요. ですから必ず勝利させてくださいます。 어떤 어려움도 있더라도 승리하게 합니다. どんな苦難の前でも勝利させてくださいます。 누가복음 10장 19절에 ルカ10章19節です。 우리에게 승리하도록 권세를 주셨습니다. 私たちに勝利する権威を与えてくださいました。 누가복음 10장 9절 내가 너에게 뱀과 정갈을 밟으며 원수의 모든 능력을 제할 권능을 주었으니 너희를 해칠 자가 결코 없으리로다. 確かに 없으리라. 私はあなた方に蛇やサソリを踏みつけ敵のあらゆる力に打ち勝つ権威を授けたのです。ですからあなたに害を加えるものは何一つありません。 이 권세가 있어요. この権威があります。 어려마도 막 나를 해칠 수 없다. 悪魔、絶対私に害することはできない。 사탄이 문제거든요. 근데 우리는 이길 권세가 있습니다. 問題の張本にはサタンですが、私たちはその悪魔に勝つ権威があります。 그 확신을 가지면 その確信を持ってください。 확신 있으면 마귀는 벌벌 뜹니다. 確信の前で悪魔は震え上がります。 하나님 나라가 이루어집니다. 神の国が望まれます。 또 고린도전서 10장 13절 말씀. また第一コリント10章13節です。 사람이 감당할 시험 밖에는 너희가 당할 것이 없나니 오직 하나님은 미쁘사 너희가 감당하지 못할 시험을 허락하지 아니하시고 시험 당할 즈음에 또한 피할 길을 내사 너희로 능히 감당하게 하시느니라. あなた方のあった試練は皆人の知らないものではありません。神は真実な方ですから、あなた方を耐えられないほどの試練に合わせることはなさいません。むしろ耐えられるように試練とともに脱出の道も備えてくださいます。 다 이게 어려움이 지나가 보면 아 그렇구나 나에게 감당할 만한 시험을 주셨구나 하는 것을 깨달아요. 実際試練も過ぎ去ってみると、それを振り返ってみると、あ、そうだった、これも全部私が耐えられるようなそういう試練を与えてくださったんだと気づくことができ 또 ます。 아는 것이 야 그게 유익이 됐다. またむしろその試練が振り返ってみると私にとって有益だったことが分かります。 나를 유익을 주시려고 했던 거구나. 私を有益に、私を良くしてくださるためにくださったものだった。 그리고 큰 응답을 주시게 하는 거구나. そして大きな答えをくださるための前触れでした。 하나님께서는 반드시 큰 응답을 주시기 전에 시험과 이런 문제를 주세요. 特に大きな問題、大きな答えが来る前に、その前には必ず問題や試練が来ます。 이걸 통해서 응답을 주시려고. ですが、そこで勝利することによって大きな答えをくださるためです。 근데 그 하나님의 그 뜻을 잘 모르면은 거기에 시험 들고 이게 흔들리고 넘어지는 ですが、その神様のご計画がわからないと問題ばかりが見えてしまって揺れたりつまずいたり倒れてしまいます。 우리는 그런 체질이기 때문에 항상 복음 그리스도를 바라봅니다. ですが私たちはもうそういう体質ですから、だからこそただキリストから目を離さないでいることです。 그리고 점점 그럴수록 이 확신이 생기고 믿음이 생기고 확신이 생깁니다. そのようなキリストを見上げ続けることによって私たちに信仰が生まれますし、信仰が確信になっていきます。 그게 하나님의 방법이에요. これが神様の方法です。 그래서 이스라엘 백성들이 믿음의 사람들이 되도록 해서 가나안 땅에 정복하는 거예요. 神様はこんな不信仰ばかりのイスラエルの民を信仰の民に育て上げて、それからカナンの地に入らせました。 하나님의 언약은 계획은 절대 바뀌지 않습니다. 神様のご計画は決して変わりません。 반드시 가나안 땅에 정복하는 것이 하나님 뜻이었습니다. カナンの地を征服する、これが変わりない神様のご計画でした。 그래서 결국은 들어갔습니다. 가나안 땅에. 結局はカナンの地に入ったでしょ 마찬가지입니다. 절대 일본 반드시 일본 보고만 하나님 뜻입니다. う。同じです。日本福音化も変わりない神様のご計画です。 우리들을 정말 하나님 응답 주셔서 서밋으로 만들어서 반드시 일본 보고만 시킵니다. 神様は私たちを癒して答えをくださってサミットにして必ず日本福音化をさせます。 그래서 그 조건이 뭐냐?
하나뿐이에요. 믿음이에요. そのための条件はただ一つです。 그 信 믿음 仰です。 그 믿음은 어떻게 생겼냐? 주님 바라보면 で 됩니다. はその信仰はどうやって生まれるのでしょうか。キリストから目を離さないでいることです。 하나님이 주시는 은혜로 되는 것입니다. 神様がくださる恵みによって信仰が強くなります。 그래서 이 남자 중에서 20세 이상을 세워라 그것이 민수기의 그 제목입니다. この民数記、民を数えるというのは20歳以上の成人男性の数を数えるということです。 그리고 강한 자가 되라는 것입니다. つまり強いものを数える、強いものになりなさいとい 전쟁에 うこと 나갈 で 만한 す。 사람을 세어봐라 이런 거죠. 戦いに出ていけるほど強い成人を数えてみなさいと言っているのです。 불신앙하지 않고 영적으로 승리할 수 있는 믿음을 가진 사람을 세보라는 거죠. 不信仰しないで霊的戦いに勝利できる信仰の強い人が何人いるのか数えてみなさいということです。 그렇게 되어지라는 것입니다. そしてそうなりなさいということです。 우리가 그것이 우리가 준비할 것입니다. これが私たちの備えるべき信仰です。 자, 그러면 세 번째 어떻게 하면 그렇게 결론적으로 되어집니까? では3つ目です。では結論的にどうすれば私たちが強い信仰の持ち主になるでしょうか。 한 가지밖에 없어요. 은혜를 받는 것입니다. そのためには一つしかありません。恵みを受けることです。 영적인 힘을 얻는 믿음이 생기는 시간을 자꾸 만들어야 합니다. ですから霊的に力を受けて信仰が育つ時間を持たなければなりません。 나이 먹을수록 필요한 것은 믿음이에요. 年を取れば取るほど必要になるのが信仰です。 나이를 들수록 몸도 약해지고 모든 것이 약해지는데 믿음이 있어야 합니다. 그래서 年を取るほど体も精神も衰えていきます。だからこそ信仰が必要です。 우리 또 뭐 한국에서 또 외국에서 일본에 살수록 사는 사람들이 필요한 것이 뭡니까? 믿음이에요. また外国から日本に来て暮らしている方、この外国の地で必要なものは何でしょうか。信仰です。 하나님 자녀들이 갖춰야 할 것이 뭐예요? 믿음입니다. 神様の子供が備えるべきものは何でしょうか。信仰です。 그 믿음만 있으면 다 승리해요. この信仰さえあれば全てに勝利します。 응답받습니다. 答えられます。 문제가 응답으로 바뀌어져요. 問題が答えに変わります。 그래서 반드시 우리가 영적 힘을 얻는 시간. ですから私たちが必ず霊的な力を得る時間を持ちま 그게 しょう。 예배요, 기도입니다. それが礼拝であり、2つ目に祈りです。 그래서 로마서 10장 19절에 이 믿음은 들음에서 나며 ローマ10章17節でもそのように信仰は聞くことから始まり、 들으면 그리스도의 복음으로 말씀입니다. 聞くことはキリストについての御言葉によるのです。 자꾸 복음을 듣고 말씀을 들을 때 믿음이 생기는 거예요. そうです。この福音の御言葉を聞くときに信仰が生まれます。 믿음이 있으면 되는 거죠. 信仰さえあれば全てなります。 그리고 기도할 때 말씀을 묵상합니다. また祈るときは御言葉を黙想してください。 하나님의 약속, 이 구원의 약속, 이 인도의 약속을 내가 자꾸 각인시킵니다. 御言葉は神様の約束です。私を救ってくださったという約束、必ず私を導いて勝利させるという約束、この約束の御言葉を刻印してください。 구원의 확신, 인도의 확신, 승리의 확신, 뭐 기도응답의 확신, 이런 사죄 확신 이런 것을 자꾸 각인시켜요. 救いの確信、導きの確信、また勝利の確信、罪の許しの確信、祈りの答えの確信、こういった御言葉で自分を刻印してください。 특별히 나를 인도하시고 승리케 하신다는 그것이 각인되도록 자꾸 각인시키는 겁니다. 特にこれらの確信の中でも、特に私を導く、私を勝利させるというこの確信を刻印してほしいです。 전도서 12장 12절에 보면 잘 박힌 못은 흔들리지 않습니다. 伝道者の書12章11節を見てみると、このよく打ち付けられた釘のように御言葉をしなさいと言われています。 오늘 말씀이요 각인돼 가지고 흔들리지 않도록 이 요그 인도의 확신이 흔들리지 않도록 釘のようにこの御言葉が私たちに刻まれれば、月棒のようになって私たちが倒れることのないように支えてくれます。 그리고 우리가 정시 기도를 통해서 아침 기도, 점심 기도, 저녁 기도를 자꾸 기도를 통해서 이 믿음을 회복하는 겁니다. 2つ目に祈りです。例えば私たちが朝昼晩と1日3回祈って、その都度信仰を回復することです。 393 이놀이 その時には393の祈り、 성삼위 하나님이 나와 함께 계십니다. 三位一体の神様が私と共におられます。 기도는요 뭐 힘을 얻는 시간이 돼야 합니다. 祈りは本当に力づけられる時間になるべきです。 여러 가지가 중요하지만 힘을 얻으면 그건 기도가 잘한 거예요. ですからいろんな祈りの課題があるし、またいろんな方法があると思いますが、それによって私が力を得たならばそれが正しいのです。 아침에는 특별히 나에게 힘을 주시옵소서. 朝は特に力を求めてください。 나에게 믿음을 주시옵소서. 私に信仰をください。 오늘 하루 동안 절대 불신하지 않도록 믿음을 주시옵소서. 今日も力くださって一日絶対不信仰しないように信仰をください。 주님이 나와 함께 한다는 것이 절대 믿어지도록 절대 불신하지 않도록
힘을 주시옵소서. キリストが私と共におられることが本気で信じられて、絶対に不信仰しないように力をください。 내 힘이 아니라 주님의 힘으로 할 수 있도록 힘을 주시옵소서. 私の力ではなく、すべてのことをキリストの力でできるように信仰をください。 그런 기도 내용을 꼭 하시길 바랍니다. このような内容を含めて必ず朝は祈ってください。 우리 특별히 지금 특별 새벽기도 기간인데요. 하여튼 집에서라도 조금이라도 단 3분이라도 5분이라도 정말 기도하십시다. 今特別想定祈りをしていますが、ご家庭でやっても構いません。3分でも5分でもこの霊的な力を得る祈り、必ず朝はしてくださ 그리고 い。 낮에는 절대 이 성령 인도 받고 불신하지 않도록. 昼の祈りは今日も私が午後も導かれますように、不信仰しませんように。 이 여러 가지로 문제들 올 때도 예수의 그리스도의 이름으로 흑암은 결박받을지다. 一日の間、いろんな問題で惑わされると思います。ですが、キリストの力でその悪魔サタンは打ち砕かれよ。 싸우는 기도하는 거예요. 戦う祈りをしてください。 그렇지 않도록 騙されないように。 주님이 나를 인도한다는 것을 확신 가지며. キリストが私を導く確信をもう一度確かめます。 아멘. 그리고 저녁에는 정말 하는 깊은 치유 기도를 하는 そして 것입니다. 夜は一日を振り返りながら深い癒しの祈りをします。 정말 주님이 나를 하루 동안 함께 하시다는 것을 감사합니다. 今日一日も主が私と共にいてくださり感謝します。 감사 기도를 많이 저녁에. 感謝の祈りを特に多くしてください。夜には 감사 기도를. 感謝の祈り 그러면 です。 치유가 되어져요. すると癒しの時間になります。平安になります。 그래서 데살로니가전서 5장 16절 18절에 보면 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라. ですから第一テサロニケ5章16節から18節では、いつも喜んでいなさい、絶えず祈りなさい、すべてのことについて感謝しなさい。 내가 이 감사가 안 나온 것은 뭔가 하나님에 대한 사람에 대한 교회에 대한 불만 불평이 있는 것이에요. もし感謝ができなかったら、それは何かしら神様に対して、教会に対して、人に対して不満があるということです。 이것은요 내 문제가 아니라 그 흑암의 문제입니다. これは自分の心の問題ではなく、悪魔が与える攻撃です。 이것을 치유받아야 해요. これは癒されないといけないことです。 응답받는 사람들의 특징은 그냥 정말 감사할 수 있는 조건이 아닌데도 감사하고 내가 보면서 정말 저 사람은 나보다도 더 믿음이 훌륭하다 이런 것을 제가 감탄할 때가 많습니다. ですから見てみると、答えられている方々の特徴というのは、普通は感謝できない状況のはずなのに感謝していることです。ですからそのような方々の姿を見て、もう私も感動してしまうことが多々あります。 하나님의 사람으로서 우리가 정말 이번 주간에 이 불신앙이 치유되고 정말 믿음이 회복되고 감사하는 기도가 회복되는 그런 축복되기를 주님으로 축복합니다. 私たち全員が今週は神様の恵みの中で不信仰が癒されて、すべてのことで祈り感謝が回復される、そのような1週間になることを願います。 반드시 일본은요 우리 보험성교 성도들을 통해서 복음화되도록 되어 있습니다. この日本は福音宣教協会の皆さんを通して必ず福音化されると決まっています。 무슨 하나님 계획입니다. これは神様のご計画です。 우리가 할 것은 이 불신앙 치유하고 믿음 회복하는 것입니다. あと私たちがすべきことは不信仰を癒して信仰を回復することです。 반드시 이 약속은 이루어집니다. 神様の約束は必ず成し遂げられます。 반드시 믿음은 대로 이루어집니다. 信仰通りになります。 언약을 하나님께서 주신 대로 주님께서 언약을 성취할 줄 믿습니다. 神様は約束された通りに成就してくださることを信じます。 기도하겠습니다. 하나님 감사합니다. ではお祈りします。神様感謝します。 우리에게 불신앙을 치유해 주시고 私たちの不信仰を癒してください。 믿음으로 회복시켜 주심을 감사합니다. また私たちの信仰を恵みで回復してくださることを感謝します。 노뱀 되신 그리스도께서 우리를 위해서 십자가에 죽으시고 聖堂の蛇であるキリストが不信仰する私たちの代わりに十字架で死んでくだ 우리의 さいまし 모든 た。 불신앙을 용서해 주시니 감사합니다. そして私たちのすべての不信仰を許してくださったことを感謝します。 뿐만 아니라 말씀으로 우리에게 믿음의 확신, 구원의 확신, 이 인도의 확신을 주심을 감사합니다. それだけではなく、私たちの不信仰が癒されるよう、御言葉を通して救いの確信、導きの確信、勝利の確信くださることを感謝しま 이 す。 예배를 통해서 우리에게 정말 하나님 인도의 확신이 각인되어짐을 감사합니다. 今日もこの礼拝を通して私たちに導きの確信が刻まれましたことを感謝します。 우리에게 치유시켜 주시고 약속하신 대로 일본 복음화, 세계 복음화 할 수 있도록 축복하여 주시옵소서. 私たちを癒してくださり、神様の約束された通り、日本福音化、世界福音化に用いられるようにしてください。 렘넌트를 통해서 정말 하나님이 이 시대를 살리게 하여 また、レ 주시옵소서. ムナントたちを通して、主がこの時代を生かしてください。イ 예수 그리스도의 이름으로 기도드렸습니다. エス・キリストのお名前でお祈りします。アメンアメン。